โอเคเราต้องมาเริ่มการเล่นฉาก4กันเลยดีกว่าชอบเอ้ยมาถึงก็ลิ้นพันเลยกูสอบถามข้อมูลจากชาวบ้านเริ่มจากคาซานชื่อมันดูเท่ดีเนี่ยしか前に晩ご飯を食べてた時、彼らのうちの一人が道端でキノコや木の根を食べるとか言い出すのを見たからね。きれい。ぷんぷんลุงหี่ไงวะ。ลุงเห่ไงหมดเลยไงวะ。他に何かなかったか。จิตวิญญาณลุงเห่เข้าสิง。もうないと思う。すまないね。あ、แล้วเดินหนีไปดื้อๆอย่างนี้เลย。อะไรของเขาวะ。ยังคุยไม่จบเลยพูดไปเรื่องแล้วพูดแม่งซะเร็วเลยอ้าวโอเคคนถัดไปใครดีคนนี้ใช่ไหมคนนี้ชื่ออะไรครับเพราะชื่ออ้าวชื่อไม่ขึ้นฉานี่村で失踪した学者たちを見なかったかなんて迫力のある目力あなたแล้วซิโน่ไปทำตาแบบไหนใส่เขาวะเนี่ย話をそらすな。そうだったね。グラマいや教学者か。最後にあの人たちを見たのは5日くらい前だったかも。私寝るのが早くて夜のことはほとんど知らないんだよね。でもあの人たちのことは結構好きだよ。精神状態はちょっと変かもしれないけど、前に助けてくれたことがあるから。あの人たちがいなかったら。私の家も崩れてたかもしれない。お前もおじいちゃんたちがいい人だって考えてるのか。おじいちゃん？あれ、伊崎ちゃんじゃん。それって亡くなったおじいちゃんによく似てるあのお年寄りのことだよね。実は家を守ってくれたのその人なんだ。この目でちゃんと見てたから間違いないよ。あの日、私ん家の近くにあの人がいて。地面を触りながら何かをしてた。今思い返してみても本当不思議だな。誰かにああいうのを教わったのかな。何はともあれ、ずっとあの人や他の人たちの心の中で他人を守るようにって教えてきた人に感謝してる。だってもし私があんな風におかしくなったとしてもきっとああはできないから。そっか。教えてくれてありがとう。พอจะได้เบาะแสอยู่บ้างแต่ก็มันก็เป็นเรื่องที่เราพอจะเดาได้อยู่แล้วแหละว่าคือนาฮิดะน่าจะสิงแล้วก็มาช่วยไม่น่าจะเป็นผลงานของตัวนักวิชาการคนนั้นหรอกที่สติเฟื่องคนถัดไปอยู่ข้างล่างโอ้คนนี้ชื่ออะไรเราเราชื่อจูบารี怖がる人も少なくない。俺の嫁もそうだ。っていうかまあ、俺の嫁はいつも俺に解消なしって文句を言ってくるんだ。だから俺が何をしたって気に障るのかもな。気にかけてくれてありがとう。なんてことないさ。じいちゃんを探してるのか？まさかどっか行っちまったのか？うん。おいおい、なんてこった。もし見つかったら、今度は一緒にうちに来いな。また料理を作ってやるから。俺はお前が幼い頃からずっと面倒を見てきたんだ。ここまで来たら半分家族みたいなもんさ。遠慮はするな。いい人だな。ありがとう、ジェバーリーおじさん。สัมผัสอะไรได้งั้นเลยหนุ่ม今は話すな。イサク、ちょっとここにいてくれ。俺たちはあっちだ。足音を立てるなよ。
บทที่3ฉากที่4ราชันมงกุฎแดงและโหราจารย์ทั้ง3เริ่มแล้วนายสัมผัสอะไรได้แล้วซีโนคุงนายเห็นอะไรดวงนายตาเอลฟ์ของนายเห็นอะไรไอ้เหี้ยนี่ไม่ใช่เอลฟ์ไอ้ツラが何の話をしているのか聞こう聞いたか俺たちの信じる偉大なる主スカーレットキング様がもうすぐ復活するらしいもちろんさスカーレットキング様はこの土地の主だ俺は一回も他の神なんかを信用したことはないねだがもうすぐ復活するとは聞くが暮らしには何の変化もない何か根拠でもあるのかあんた気づいてないのか村に送られてきた狂人が普段よりも多かっただろうデリワーから聞いたんだけどなスカーレットキング文明が崩壊する直前地上には狂気に陥った人々が大勢現れたらしい理由はわからないが狂気はいつもスカーレットキング様と関係があったあの狂った学者たちがいなくなったのももしかしたらスカーレットキング様と関連してるんじゃないか俺が思うにあいつらはスカーレットキング様復活の生贄になったに違いないそう言われると確かにそんな感じがしてきたなそれはつまり俺たちもいい暮らしができるようになるってことか当たり前よ今の見てろよシティのやつら今の話最初から詳しく教えてもらおうかウギヒヨコハウ誰だどこから現れたシノマンハウじゃんわ俺はさほど辛抱強くないんだよもんじゃあおう NBC やでเฮียถือหอกทรายด้วยนะไม่ใช่หอกหินพูดผิดเกือบแล้วหอกหินมันเชี่ยเกินผู้มึงเป็น NPC อ่ะเพราะงั้นมึงก็ช่วยตอบออกมาดีๆเถอะนะจะได้ไม่ต้องวุ่นวายこっちも人から聞いた話ですけど、ある日酒を飲んでたら誰かがこういう噂を流してたんです。狂人は消え、スカーレットキングが復活し、再びこの地に君臨する。別に作り話じゃないっすよ。早く全部言えって。本当に本当なんですって。砂漠の民は前から狂霊院の奴らにはうんざりしてるんす。狂った奴らをこっちに送ってくるでしょ俺たちだっていい暮らしができないしもしあんただったらこんな生活を受け入れられます過激派はこのことを聞いて俺よりも喜んでましたよみんなスカーレットキング様が早く帰ってくることを願ってますデリワーはスカーレットキング様が復活すれば防砂壁の方の土地が攻め落とされるのも時間の問題だって言ってましたスカーレットキング様の元で先行を立てようとみんなやる気満々っすそうか。おい、まだ聞きたいみたいだぞ。もっと言った方がいい。お、実は俺も酒の席の話なんか信じられないと思ってたんすよ。でも最近、ここに来てた驚愕者が大勢失踪したでしょ。噂と完全に一致するんですよ。俺がその噂について話してたからって手を出すのはおかしいっしょ。だってそれじゃ。この地にいる人間はみんな有罪ってことになります。みんな俺と同罪だ。ここの人はみんなスカーレットキングを支持してて、送信を嫌ってるのか。ไม่หรอกถ้าเทียบจริงๆแล้วอ่ะเทพไม้น่าจะไม่ผิดเท่ากับไอ้เรื่องของทางสถาบันกับพวกนักปราชญ์น่าจะเป็นทางนั้นมากกว่ามั้งお前の言った過激派の者はどこにいる。ここ数日は見てませんけど、多分村にはいないと思いますよ。なあ、あんたは見たか？いや、俺たちは嘘なんかついたことがない。本当にここにはいないんだ。聞いたところ、過激派はお前たちとあまり仲が深いわけではないようだな。もちろん、名前を知ってるってだけだ。いいか。お前らの口を閉ざす方法ならたくさんある。無論。垂れ込みをさせないようにする力もな。おとなしく家に戻り、また互いに連絡を取ろうなんて。おい、もう二面剣は。決して考えるなよ。
この件の調査が完全に終わるまでは軽率な行動を取るな。さもなければキャンディスですよ。ซีโน่มันเข้มเอาเรื่องเหมือนกันนะคาแรคเตอร์มันอะชอบชอบชอบมันเข้มดิเฮ้ยเข้มจริงไอ้หมอนี่เข้มจริงดีนั่นจะไม่ได้เป็นศัตรูกันนะถึงก่อนหน้านี้จะหวดกันไปสักยกหนึ่งก็เถอะงั้นมึงอย่าไปกวนตีนเขาไอ้มอนเอาไว้ว่าขอโทษด้วยแล้วกันถึงแม้คนพูดจะเป็นไอ้ฮิมอนกันเถอะมหามาตระの仕事と責務とはこういうものださっきの噂はเข้มอย่างว่ามึงอ่ะไอ้เหี้ยตัวตึงเลื่อนไอ้เหี้ยดึงตลอดอ่ะまだ多くの場所に行く必要があるงั้นก็เริ่มจากบ้านของพวกนั้นเป็นไงบุกบ้านแม่งเลยนะไหนๆก็เข้มขนาดนี้แล้วお前の祖父の家はどこだ？俺が案内するよ。みんなついてきて。หลังไหนอ่ะนำไปรอเด็กมันวิ่งด้วยเด็กมันขาสั้นวิ่งช้าอย่าไปกด E ใส่เย่หลานนะครับมันวิ่งแซงที่วิ่งไปเป๋ไม่ใช่อะไรเหมือนบางทีปุ่ม WASD ผมบางทีมันเพี้ยนเย่หลางหนูเลยวิ่งเหมือนคนตาเอียงเอ๊ะทางนี้เคยเข้าไปปะวะเดี๋ยวนั้นบ้านอยู่ในนี่เหรออ๋อพักที่เต็นท์กลิ่นอะไรอ่ะใช่กลิ่นเต่าลูมีนเปล่ามันจะหอมๆหน่อยนะอ๋อกำยานซิโน่ได้กลิ่นกำยานเปล่าฮะใช่อันนั้นแหละแต่ทำไมมีกูได้กลิ่นคนเดียววะใจเย็นหนิเยมอนมึงเรียกกูว่าเจ้านี่ไอ้มอนเดี๋ยวกูตบให้ชื่อกูก็มีให้เรียกกลิ่นมันเบาบางขนาดเลยซีโน่ไม่ได้ยินไม่ได้กลิ่นเพราะผมว่าถ้าตามคอมมอนเซนส์แล้วซีโน่น่าจะจมูกดีนะแต่ว่าได้กลิ่นทีหลังเราคือพอดีว่ามันดมแล้วปวดหัวมันไม่หอบเหมือนกลิ่นรักแร้เชียร์พูดแรงกูเนี่ยพอดีว่ามันอยู่ในป่าที่นักวิชาการคนหนึ่งเขากำลังบำเพ็ญทุกขลักริยาอยู่ลองหาเบาะแสอื่นดีกว่าเดินไอแซกว่าไงอ่ะโอ้ยจีจังตุ๊กนี่อยู่นะหายกมุดออกไปไม่ใช่ไอแซกดิอีซากเฮียกูเรียกเป็นเดสสเปซเลยสัตแซกคุยกับที่โน่ไม่ได้มันเดินมั่วเลยเฮ้ยคุยหน่อยเอ้าไม่คุยด้วยยิงไงก็เราเป็นซะอย่างเงี้ยเหี้ยรอยเท้ายังดูค่อนข้างชัดเจนอยู่มีรอยเท้าให้ดูเต็นท์อ่ะอ้าวเอ้ยปุ่มดีผมเป็นไรวะเนี่ยเนี่ยมันไม่ยอมหักขวาให้เอาคุยได้เนี่ยมันก็มีแค่รอยเท้าอ่ะอ
ือคุ้นๆ砂でほとんど隠れているが足跡だよおそらく成人男性の足跡だろうこの模様この辺りでよく見かける靴だよロイキングということだよなんか見なくなっちゃうよな匂いもとても薄くなっているがまだ残ってるนี่คือมันได้กลิ่นแม้กระทั่งรอยเท้าแต่มันไม่ได้กลิ่นกัมยานนะคือมันได้กลิ่นทีหลังเราแสดงว่าจมูกเราเซนส์กับกัมยานหนักมากจะบอกว่ามีคนอื่นเคยมาที่นี่เหรอแต่ว่าใครจะหาคุณตาฉันหาไม่เจอเพื่อนไม่มีแต่ว่านั่นคือคุณใช้ของใช้ที่คุณได้รับจากคุณย่าที่ชวนคุณไปฟังได้แค่โอ้ที่แท้กัมยานมันล่อนี่เองไม่น่าแต่นั้นนี่กูกำลังดูอะไรอยู่อ่ะทอมแอนด์เจอร์รี่อ่ะไอ้แบบว่าตอนที่ทอมมันเอาพวกอาหารกลิ่นน้ำหอมมันล่อเจอร์รี่ให้ออกจากรูเนี่ยไอ้เชี่ยทำไมมันดูง่ายๆแบบนั้นเลยวะน่าจะเหมือนกับมึงไหมมอนそして学者はほとんどがこの匂いを好む噂ではこういう香りは心を落ち着かせ知識の探求を助けてくれるらしいこの匂いに釣られたということは、たとえ狂気に陥っていてもなお、知識を探求していた歳月を懐かしむくらいはできるんだろう。おじいちゃん、そんな弱点を利用するなんて。でも、こんなことして犯人にどんなメリットがあるんだよ。なんでお前とはあいね。噂は本当だったってことか。ก็เป็นเรื่องเดียวที่พอจะนึกออกอ่ะเฮ้ยนี่まずはアール村に戻って関係する奴らに報告してやってから人探しに行こう。ก็คือเราจะไม่ไปกันแค่นี้แต่ว่าเราจะพาเมียเราทั้งสองคนไปด้วยใช่ปะเยี่ยมเลยซิโน่เป็นการตัดสินใจที่ถูกต้องแล้วนะเพราะว่าจะออกเดินทางครั้งใหญ่ครั้งโตออกทะเลทรายทั้งทีไปแค่นี้มันก็จะเหงาเหงาเมียจ๋าสองคนอุ้ยก็คุยกันเรื่องแฟชั่นอยู่อ่ะโอ้ยชอบจังเลยแดงน้ำเงินใช่เมียเราอยู่ด้วยกันทั้งคู่แหละโอ้ยไม่ไหวอยากกินเขาทั้งคู่เลยอ่ะหรือไม่ก็อยากโดนเขาทั้งคู่กินพร้อมกันน่ะยังไงก็ได้อ่ะดีหมดเลยอ้าวไอ้สูว่ะมุระの入り口であいつを見たからてっきりあんたたちと一緒に行動してるもんだとまさか単独で調査してるのかそれで収穫はあったのですかบอกเคนเดสกับเดียเกี่ยวกับเรื่องที่เพิ่งสืบเจอ誰かがあるお香を使ってアール村に追放されていた学者を連れ去ったスカーレットキングの復活そんなこと私は聞いたこともないけどあんたたちが言ったお香だが私が知る限りあれは防砂壁の向こう側だけで流行してるやつだお香は普通学者の愛用品なんだがこの近くにまともな学者なんてほとんどいないからないい値段じゃ売れないのさしかもお香はすごく綿密な製法じゃないと作れない難しくて大変なのに儲からないような仕事砂漠じゃ誰もやらねえよだからこの件はきっと防砂壁の内部からの指示を得てるんだと思うぜ理にかなっているなじゃあオイラたちはどうすればいいんだ教練員の近くに行って手がかりを探すかいつもならそういう展開になるか
知れないが今日は私がいるあんたたちโอ้ยชอบคู่นี้เวลาเขายืนคู่จังเลยว่ะคือแค่จับมายืนคู่กันเฉยๆก็อร่อยแล้วอ่ะไอ้ผมชอบยิงกันแน่ผมไม่ได้พูดแบบเคลิบๆนะเอาจิ๋วเคลิบๆแหละมารุเมโนนิคุยะเอ็นกิลอาบาตาซุระโนไดโกโตเดริวาそしてヒゲのシャムシールジェバーリเดี๋ยวนะจาวารีมันไอ้ลุงตะกี้ไม่ใช่หรอเอ้ยจาวารีอ่ะไอ้ลุงตะกี้ไอ้ลุงที่บอกว่าจะทำข้าวให้เด็กมันกินน่ะみんな金に困ってるってとこだ暮らしがうまくいってねえやつほどスカーレットキングを信仰するやつらにとってスカーレットキング復活は強烈ไอ้จาบารีมันคือลุงที่เราไปถามเป็นคนสุดท้ายอ่ะเฮียนี่สเมลをめちゃくちゃにすることでしかここの生活を根本的に変えることはできないやつらはそうやって考えたから過激派になったんだろうディシアってすごいなここの顔役みたいだおお、เมียตาไม่เรียกชื่อแล้วเรียกเมียรู้ใช่ไหมเออเขารู้แหละเมียตาส่งสายตาบางอย่างให้เราหรือว่าเขาจะปิ๊งเราก็เฮียแล้วเอาในเรื่องก่อนหรือว่าตอนนี้น่าจะยังไม่ควรถามอะไรใช่ไหมก็แสดงว่าได้อยากเขาเห็นแล้วว่ามีคนมาแอบฟังまて。セノ、あんたはアール村に残れ。なぜ？アール村は小さな村だからな。外から来たものはすごく目立つ。すでにあんたらに関する噂が広まってるんだ。砂漠は環境が劣悪で、生活も厳しい。防砂壁の向こう側なんかとは比べ物にならない。そういうところで何かしたいときは人脈に頼らざるを得ないだろう。あんたに比べれば、私みたいな傭兵は三人の一兵卒に過ぎないし、戦闘力なんて取るに足らない。だけどこれは時に信頼を得やすいってメリットにもなる。うん？人々に話を聞くとき。あんたがいちゃいろいろと説明しにくい場面が出てくるんだ。わかった。シノが、もう、じゃ、ルーガンな。よし。ぽわ。なら決まりだな。ま、どうルーガンば。な、な、じゃ、ゲットよ、わ、ポイントでや、くらい。来てくれ。一刻も早く、驚愕者たちの行方を突き止めよう。セノは村に残って、調査を進めてくれ。あ、行こうぜ。ヒーにも、え、ファン、だ、わ、でや、な、じゃ、へんら。ยังไงเขาเห็นจริงๆด้วยสมแล้วที่เป็นแม่สิงสาวอะไรนะราชสีขนปุยเอ้ยจริงๆคือขนทองแต่เราเรียกเขาขนปุยเพราะว่ามันน่ารักคุยกับไอ้ห้าวแล้วกันเอามันลวกあまりお気になさらないでください。うい、เหมือนแค่ได้เขารู้จักได้อย่ามากเลยอ่ะ。気にしてない。あら、ずっと遠くを見ているようでしたので、てっきりディシアの言葉を思い出しているんです。แสดงว่าแคนเดย์เขาสนิทกับได้อย่านะเนี่ย。うい、สองสาวเขาสนิทกันด้วยอ่ะ。これはもともとこういう目で見られることは多いんだ。力を恐れるのは至って普通のことだ。気にする必要はない。ชอบความที่แคนเดสเขาดูสนิทกับเดย่าแล้วแบบว่าแบบรู้จักกันดีมากเลยอะคืออย่างนี้ง่ายเลยนะเนี่ยสำหรับเราอะเราเหมาคู่เลยนะเพราะว่าไหนๆเธอก็สนิทกันแล้วอะถ้าเราจะโลภสักหน่อยเธอคงไม่สื่อสารกันใช่ไหมยังไงก็สนิทกันอยู่แล้วนี่ดูเลวนะแต่ไม่เป็นไรหรอกมันน่ะสวยๆงามๆหวานชื่นลื่นลมเข้มคมแบบช็อกโกแลตหนึ่งแดงหนึ่งน้ำเงินเอาวาร์ปมาแล้วมันตัดเข้ากับซินまたここに戻ってきたなすでによく知ってるみたいだない
いつも防災壁を見るたびに、なんでこの世にこんな高い壁があるんだろうって思うんだ。なんだか現実的じゃん。エモン、พูดอย่างนี้แสดงไม่เคยเห็นกำแพงเมืองจีนในสัตว์。そうだな。私も小さい頃はここを通るたびに、あんたと同じ疑問を抱いてたよ。หรือเขากำลังพยายามเปรียบเทียบกับกำแพงเมืองจีนวะเนาะใช่ใช่คือผมเริ่มสงสัยแล้วหรือจริงๆเขาจะเรฟเฟอเรนซ์ว่าไอ้กำแพงทรายอันเนี้ยเหมือนเขาอยากจะไปเปรียบเทียบกับกำแพงเมืองจีนหรือเปล่าว่าแท้จริงแล้วสร้างขึ้นมาเพื่อป้องกันอะไรกันแน่อย่างนี้ปะอาจจะเป็นไปได้นะเพราะว่ายังไงเกมจีนก็เกมจีนになってから分かったんだ。防災壁は風車だけじゃなくて、私たちみたいなものも阻んでるってことに。スメールは偉大なる賢者たちによって掌握されてる。あいつらにとって砂漠の民なんかはどうでもいい存在で、必要な時にだけいればいい道具に過ぎないのさ。安い労働力、使い勝手のいい家畜、ただそれだけだ。砂漠の子供はたとえアーカー社端末を手に入れ知識申請を出してもそのほとんどが拒絶される。เอาจริงดีแล้วนะเพราะไอ้เครื่องเชียร์นี่มันมีแบบประเด็นอยู่資格がないんだろう。セタレみてえな100年に1人の天才は別として、普通の子供には全くチャンスがない。たとえ私たちも同じ人間だと。あ、分けやちょっとちゃんなね。問題。そんな。別れんこんかん分けやちょんちゃんどいぽく。できることなら。ぽくちょんちゃんぷら。ぽくなん。ぽくあんま。ぽくちょんちゃんあんま。แหม่มันทำไมมันดูใกล้เคียงไงไม่รู้วะก็เข้าใจความรู้สึกของเมียตานะแต่เธอจะต่อยกับแพงเมืองจีนแตกไม่ได้นะเนี่ยเมียเขาเข้มอ่ะแล้วเขาก็มีความคิดหนักแน่นของตัวเองด้วยชอบจังเลยอะไม่รู้ว่าเราเจอเมียคนไหนเราชมหมดอะคนใหม่คนเก่าจับคาราบานชิคุ駅には人が多い。発言には気をつけろ。私たちの目的を知らないだ。なと。ここに着いた瞬間から行動が始まったと思え。さあ、まずは酒場に行こう。อยากรูปพุงสิงโตจังเลย。มุมนี้คือพุงเขาหน้ารูปมากเลยอ่ะ。คือถ้าผมพูดมากๆนี่มันจะเป็นการเซ็กชวลฮาราจูกุปะวะ。ไอ้เชี่ย。แต่อยากรูปพุงเมียจริงนะ。คือชอบก็คือชอบอ่ะก็รู้ๆกันอยู่แล้วอ่ะเวลาผมชอบผมใส่แบบผมใส่เต็มอยู่แล้วอ่ะเต็มที่อ่ะให้หาคนสนิทของเดยาตรงนั้นเหรอทุกวันนี้ผมยังไม่รู้เลยว่าเมืองนี้มันมีหีบหรือเปล่าน่าจะไม่มีมั้งแล้วมองตอนแรกมองไปไม่เห็นเหรอก็นั่งอยู่คนเดียวโอไฮโอไฮโอกันเลยมั้งผมละสายตาอย่าพุงเขาไม่ได้こんなに友好的で謙虚な異教人はめったに見かけないはずだ。そうだな。คือตอนนี้ผมไม่ได้มองซับแล้วอ่ะผมกำลังมองพุงเขาอ่ะเวลากล้องมันแพนไปอ่ะそれで西谷は人探しでもしてるのか？近頃エンギルとデリワとジェバーリを見かけ。ジェバーリมันก็เจออยู่ที่หมู่บ้านเมื่อกี้ไม่ใช่เหรอไอ้ลุงอ่ะここで一緒に酒を飲んだばかりさ。実は他国との交流取引が手元にあってな。デリワたちに手伝ってほしいんだ。どこにいるか知ってるか？そうだったのか。まったくお前はよく考えてるな。
デリバーが最近金に困ってるから助けてやろうってことだろ。これはあんまり大きな声じゃ言えねえ取引なんだ。みんなキャラバン宿駅で一緒にやってる仲間なんだし、稼げる時は一緒にやるべきだろ。ネリワーたちは体つきもいいし、貨物の護送にはぴったりだからな。ありがとな、ディシア。デリワーは俺の友達でもある。そんないい話があるなら、早くあいつのところに連れて行ってやらないとな。ほら、ついてきてくれ。ไม่ใช่ตำแหน่งที่ซากิพูดถึงซึ่งก็คือที่ไหนวะเอ๊ะร้อยอ๋อแค่เดินออกไปตกใจนึกว่าต้องวาร์ปเฮ้ยคุณผมเห็นพุงกับเอวของเดย่าแล้วผมหยุดมองไม่ได้เลยอ่ะมันสลิมด้วยแล้วมันก็น่ารูปด้วยอ่ะอยากรูปพุงสิงโตอ่ะแต่เขามาตั้งแผดนู่นเลยแต่แต่ดีแล้วช่วงนี้การเงินขัดสนดีแล้วที่เขามาช้าついたのか？ああ、ここだ。でも誰もいないみたいだね。え、もうね、もうそうもね。あいつら。めなわいちゃいだ。なんや、こわ。何してるんだ？こわ、だ、ぱぱ。聞くまでもないさ。それはもちろん。お前たちのような。แน่ใจนะว่าดักจับกูอ่ะมันน่ากลัวตรงไหนวะเนี่ยคือกูสปอร์ตถูกกลัวใช่ไหมโอ้ยโอ้ยคำเดินสเต็กเรียลที่เชียร์お前のアール村での言葉が俺たちの耳に届いてないとでも思ったのか俺たちの仲間はこの異教人が村に入った時から情報を探ってたんだよお前がデリワーを探してることもお前の仲間に強霊院のやつがいることもお前たちが失踪した驚愕者を調べてることも全部知ってるぜどうやら私たちは最初から目をつけられてたみたいだなあ、ぷんそんなคือใครจะบอกติดกับหรือโดนหลอกหรือโดนล้อมอะไรไม่รู้ผมมองแต่ภูมิเมียお前ら一番強いやつを村に残したんだろう今どき商売を出しにして情報調査だなんて自分が賢いとでも思ってんのかするとあんたはデリワーの一味ってことかディシアお前みたいな傭兵は外で仕事することもあるから情報を逃すのも無理はない俺たちのようにいつも酒場にいる連中はお前が思ってる以上に団結してるのさまお前も一つだけ正しいことを言ってたな俺たちは確かにスメールがめちゃくちゃになるのを望んでるんだ何しろ俺たちは誰よりも砂漠の民と強霊院の立場が逆転することを願ってるんだからなデリワーへの印象からしてあいつはきっとこの大きなチャンスを見逃すつもりはないだろうな正直もしお前が村でやってたことを知らずにさっきの防災駅に対する言葉だけを聞いてたら俺もお前が同志だと信じるところだったぜデリはそれにエンギルあんたもいたのか久しぶりだな傭兵の姉ちゃん知ってるはずだ俺たちスカーレットキング様の支持者は誰よりも裏切り者を嫌うディシアお前は砂漠の民だからスカーレットキング様が宗神より優れていることを知ってると思ったんだがなそれがまさか俺たちに加わる資格さえなかったとは神がエサあんたたちに加わって何のメリットがある過激派になって関係もない学者をさらうことに加担しろってかしかも噂がまだ全く実証されていない段階でやはり傭兵は信仰心など持ち合わせていないらしい。ただ金で動くだけだ。かわいそう。ばっちりな、でる。むんわ、みやこばね、でむんる。確かに傭兵は金しか見ない。
ไม่ใช่ลืมเปลี่ยนตีแม่งเอ้ยไม่ได้เอาเด็กดื้อมาคือกูต้องกลัวพวกมึงไหมเนี่ยรู้ไหมว่าจุดจบของคนโทริโอถักหลังเขาเป็นยังไงเดี๋ยวนั้นเอ็นพีซีมาให้กูกระทืบเลยเอาดีเลยแค่นี้เหรอお前がどうして自分が情報通だとでも思ってたのかザキさっきこう言ってたよな傭兵は外で仕事をする時もあるから情報を見逃すのも無理はないきっとあんたに情報を告げたやつは私のことを取るに足らない雑魚だとでも言ったんだろう何せそいつが聞いた話は実際に私の口から出たものだからな。もちろんあんたはそれを信じる。ほとんど酒場にしかいないあんたたちは、私が傭兵であることしか知らず、実際に現場にいる姿は見たことがない。たとえ私たちが魔物大使に言った話を聞いても、きっと主な功績者はキャンディスで、他のものはお飾りだとでも思ってたんだろ。何が狩猟の獅子だ。ไม่ใช่เธอไม่ใช่ราชสีขนเพลิงเธอเป็นราชสีขนปุยนะอะไรวะ他のやつに近づくための決まり文句だってな大方こんな感じか村に俺たちの仲間がいることを知っててわざと偽の情報を流したのか相変わらず頭が悪いなザキ前に酒を飲んだ時にも思ったがอันตระมิตานี่自分を賢いโหยมุมดูเค้าดูดุมากเลยอ่ะตรงเนี้ยมองแบบมองล่างอ่ะอุ้ยได้ยาเหวี่ยงขาเตะซากิจนสลบไปこれで揃ったな。โอ้อุ้ยดุอ่ะอุ้ยชอบอ่ะคือเค้ามีมุมที่แบบว่าแบ๊วๆซึนๆแล้วก็มีมุมที่แบบเวลาเอาจริงแล้วคือแบบว่าโหดอ่ะโหชื่อผมชอบเค้าว่าผมไม่ไหวอ่ะใช่คือได้ยาเห็นแล้วว่ามีคนมาแอบฟังคือได้ยาเขาเห็นแล้วแหละว่ามีคนมาดักฟังเขาก็เลยแกล้งทำเป็นพูดซ้อนแผนไปตะเกียะที่หมู่บ้านอ่ะเพราะเหตุผลนั้นเขาก็เลยให้ซีโน่อยู่ที่นู่นแล้วเขาก็มาที่นี่คนเดียวไงจะได้หลอกไอ้พวกนี้ได้ตามนั้นแหละนี่คือพอยที่ผมบอกตอนแรกว่าซีโน่มันเก็ตพอยของไดยาหรือเปล่าวะแล้วผมก็แบบกำลังงงว่ามันเก็ตเปล่าวะมันดูไม่ค่อยเก็ตมันดูน้อยใจไงไม่รู้หรืออะไรสักอย่างนั่นแหละคือผมไม่มั่นใจไงว่าซีโน่มันเก็ตไหมว่าไดยาเขามีแผนน่ะไอ้แฮปเปอร์แพลนน่ะนั่นแหละแผนเขาก็คืออย่างนี้เว้ยคือเขาจะซ้อนแผนให้พวกนี้อีกทีนึงปล่อยข่าวลวงเพราะงั้นไอ้ชื่อที่ไดยาเขาพูดตอนนั้นก็คือผมชอบเขาชิบหายเลยวะยิ่งได้เห็นคาแรคเตอร์เขามากขึ้นยิ่งชอบอ่ะこいつら酒を飲む時はいつも自慢話をしてるんだだから自称丸めの肉やエンギルに自称アバタズラの大豪とฉายาโคตรเลยสัตว์จอมโจรหน้าลายนะชื่อตากลมพ่องเป็นกระตูนปอปาตากลมไหมสัตว์เป็นญาติกันปะเอ็นกิลとデリワはいつもスカーレットキングが優れてるみてえなことを口にしてたのさ。さっきはどうなんだ？自分から釣られたただのバカだよ。ザキは奴らの中でも一番見つかりにくい位置にいたんだ。元の計画では先にデリワを見つけてからザキを探す予定だった。แล้วดาบโค้งคราวดกเนี่ยอะไรอ่ะ？さっき村長の家で聞きたかったのはこれか？ジェバーリはあんたたちが声をかけた村人の一人。ใช่ใช่คนนั้นไงตั้นคนนั้นแหละที่เขาบอกจะเลี้ยงข้าวปู่แบบหลานคู่นั้นน่ะถูกแล้วถูกแล้ว NPC คนสุดท้ายที่เราไปถามเขาอ่ะいやあいつは違う
わざと間違った名前を出して、ああ、過去の印象から推測しているに過ぎないって、あいつらに誤解させる。สุ่มชื่อมั่วมั่วให้พวกนี้เข้าใจผิด。วิเมียเก่งอ่ะ。เมียตาเก่งที่สุดเลยรูปรูปพุง。ขอรูปพุงหน่อยเป็นรางวัลเมียตาเก่งมากรูปรูปใช่คือเดียร์เขาพูดแบบนี้ออกมาคือมันก็จะโดนตัวเขาเองด้วยไงเออไอมอนก็เลยถามว่าเอ้าอย่างนี้เดียร์ก็เป็นทหารรับจ้างอะขอแค่มีเงินก็ทำได้ทุกอย่างเหมือนกันหรือเปล่าเพราะพูดแบบนี้มันเหมือนกับว่าไปว่าเขาอีเหนาเป็นเองอะไรอย่างเงี้ยแต่เมียตาไม่ใช่คนอย่างนั้นหรอกเรารู้เพราะว่าถ้าเมียตาทำทุกอย่างเพื่อเงินน่ะได้หย่าไม่มีทางที่จะดีกับดัญญศาสตร์ขนาดนี้แน่นอนคือตอนที่ได้หย่าเขาตามคุ้มกันดัญญศาสตร์อ่ะคือเขาดูแบบเขาดูรักกันสนิทกันจริงๆนะไม่ใช่แบบว่าทำเพราะเงินน่ะคือเขาทำเกินหน้าที่ไปแล้วเว้ยเขาแคร์กันเว้ยเพราะงั้นได้หย่าไม่ใช่คนแบบนั้นเรามั่นใจว่าเมียเราน่ารักอ่อนโยนเพราะยังไงสิงโตก็คือแมวชนิดนึงเพราะว่าที่คิดแบบนั้นก็เพราะว่าต่อให้ไม่มีนายจ้างอ่ะเตงก็ช่วยเขาอ่ะเขาไม่ได้เอาโมล่ามาจ้างเตงยังช่วยเราเลยใช่ไหมขอรูปพุงหน่อยดิน่าจะไม่นะคืออาจจะมีอคตินิดหน่อยแต่คงไม่แบบคงไม่เกลียดอ่ะต้องมีเหตุผลแหละแต่อาจจะไม่เกลียดเลยก็ได้นะอ๋อคือเขาไม่เกลียดเลยอันนี้แสดงว่าเขาไม่เกลียดเลยเว้ยไม่อคติด้วยใช่เพราะว่าคุณหนูดัญญศาสตร์เขาศรัทธาในเทพกุสนารีไงเพราะงั้นได้หย่าที่อยู่ด้วยเขาก็ต้องแบบอยู่ด้วยกันได้คือความคิดต้องเข้ากันได้เออカゲキハがスカーレットキングを盲信して送信を敵視するのだって単に惑わされてるだけだろあいつらのように悪さを何もしてない奴に矛先を向けるようなことはできない私はまだ正気だからなディシアおお見えたさてน่ารักอ่อนโยนจังเลยอ่ะสมแล้วที่เป็นราชสีห์ขนปุยเฮ้ยขนเพลิงไอตอนแรกไปเรียกขนทองเลยลืมไปใช่ว่าเพลิงไม่ใช่ทองคือเขาเป็นไฟอะแหละไอเราดันไปจำผิดเป็นทองฉายาเขาจริงๆอะคือราชสีขนทอเอ้ยขนทีละขนเพลิงเออขนเพลิงแต่เราเรียกเขาว่าขนปุยอ๋อจับลากศพมานี่เลยใช่ไหมปุยไกลอยู่นะลากมาได้ไงวะอย่าบอกนะว่าแบกมาแข็งแรงจังเมตาถ้าแข็งแรงขนาดแบกศพผู้ชาย 3-4 คนหอบมานี่ได้นี่ว่างๆก็อุ้มเราบ้างนะอุ้มเราถ้าเจ้าหญิงก็ได้อ๋อแล้วก็ให้เมียเราอีกคนที่โหดพอกันเข้าไปสอบสวนเดินทางเข้าเวลาแล้วใช่ไหมโอเคค่ะเมียตาทั้งสองคนอุ้ยแคนเดสเอาขนาดนั้นเลยเหรอเดี๋ยวนะแคนเดสเขาดุขนาดนั้นเลยเหรอเอาจริงดิคือจะแบบอุ้ยแอบฟังได้ด้วยเอ้ยไหนอุ้ยเฮียเสียงกรีดร้องอุ้ยทำไมเมียเราสองคนดุทั้งคู่เลยอ่ะอุ้ยน่ารักอ่ะอย่างนี้แหละคือน่ารักสำหรับเราเพราะว่ากับเราอ่ะเขาไม่ดุแต่เขาจะดุกับคนอื่นที่เป็นศัตรูกับเราอุ้ยชอบแบบไม่ไหวว่าเชื่อต้องสองคนนี้ต้องอยู่ทีมเดียวกันให้ได้อ่ะคุยกับหน้าหมู่บ้านมันจะมีคัดซีนอะไรใช่ปะอ๋อไม่มีใช่ไหมไม่มีโอเคไม่มีอ่ะงั้นคุยกับเมียตาคุยหน่อยเวลาเปลี่ยนฉับพลันตกใจอุ้ยดุทั้งคู่เลยอ่ะคืออารมณ์แบบว่ากับคนที่สนิทด้วยหรือคนที่แบบว่าอยู่ฝ่ายเดียวกัน
รักกันชอบกันน่ะคือเขาจะนุ่มนวลอ่อนหวานอ่อนโยนมากเลยอ่ะแต่กับศัตรูหรือแบบกับคนร้ายๆอ่ะคือเขาจะดุดันมากอ่ะทั้งสองคนเลยอ่ะอุ้ยชอบไม่ไหวแล้วแอบฟังอีกสักทีว้าเอออารมณ์มานั้นแหละอู้ชอบอ่ะคือเรามีแคนเดตแล้วแต่ซีศูนย์นะขอเล่าสู่กันฟังนะคุณเห็นตู้ซีโน่ไหมก่อนที่เราจะไปเล่นในเรื่องต่อคุณเห็นตู้ซีโน่ไหมคุณดูนี่นะคือผมอยากได้แคนเดตเว้ยคือเรื่องของเรื่องก็คือผมมาอยากได้แคนเดตเว้ยใช่ผมอยากได้แคนเดตและคุณดูนี่นะเห็นนี่ไหมไอหน้าหนึ่งมัน5ใช่ไหมอ่ะคุณดูนี่นะ5 10คือแคนเดตอ่ะเขาออกโลนี้เรารู้กันอยู่แล้วว่ามันคือ10โลเดียวกัน10โลนะคุณดูนะ15 20 25 30 35 40 45 50 55 60 65 70 71 72ล่าสุดที่ออกคือคลีตู้ที่แล้วนู่นเมื่อนานมาแล้วตอนที่คลีรีรันตอนก่อ Apple ผมกดไป71โลแคนเดตออกตัวเดียวตอนนี้แคนเดตของที่0แล้วถ้าผมทะลึ่งไปกดไอ้ตู้เชียร์นี่อีกสักครั้ง2ครั้งหรือแล้วแต่ดวงมันจะออกอะทองแน่นอนแต่ไม่รู้ว่าออกเป็นตัวอะไรเพราะว่าไม่มีการันตีแต่ผมไม่กดแคนเดตเท่าแกล้งผมอยู่นะแต่ก็ยังดีที่ออกต้องบอกว่ายังดีที่ออกก่อนทองอะเอางี้ดีกว่าโอเคไม่พูดความจำเพียงแล้วเสียเวลาวันรุ่งขึ้นก็ถ้างั้น6นาฬิกาก็น่าจะได้เลยมั้งเอ้ยเดี๋ยวอันนี้มันนับเป็นพรุ่งนี้แล้วถ้างั้นก่อแค่นี้ก็พอไม่ต้องน่าจะไม่ต้องตัดก็ได้เพราะมันนับเป็นพรุ่งนี้แล้วอ่ะมาได้อะไรบ้างไหมอ่ะแคนเดตเขาได้ไว้ชีวิตไอ้พวกกาพวกนั้นหรือเปล่าอ่ะหรือว่าเขาดุดันมากเลยใช่เราก็อยากรู้ว่าเต็ง2คนสนิทกันหรอใช่คือเขาเก่งแต่เขาอ่อนโยนคือเขาเป็นผู้หญิงที่แข็งแกร่งมากแต่ก็อ่อนโยนมากเอาลงบอกว่ากรอบนอกนุ่มในอ่ะแกไม่ไหวว่าเมียเราสองคนนี้ของเมืองนี้คือแบบอร่อยมากอ่ะคือเราขึ้นเมืองนี้มาเราเพิ่งมีสองคนนะถึงเราจะเป็นผู้ชายหลายใจแต่ว่าตั้งแต่ขึ้นสู่เมโลมาเรามีสองคนนะคือแคนเดตกับเดียแค่นั้นเลยนะสองคนนะยังไม่มีคนอื่นนะอารมณ์แบบนี้ลงนิรูเทพไม้ดูหลีอะไรนี่คือไม่มีนะเรามีแค่สองคนนี้แหละの手法を少しばかり共有した。それってキャンディにどうやって？ที่แท้มันเรียนในใหญ่หมอนี่เองไม่แปลกใจแล้วเชี่ยใช่จริงด้วยอีนี่ยืนยันกับปากอ้าวเทคเจอร์ประตูไม่โหลดก็ว่าทำไมแคนเดตเขาสอบปากคำเก่งอย่างออเรียนจากซีโน่เออกูไม่แปลกใจมึงก็เข้าใจสอนนะว่าว่าไปไงครับไอ้พวกกากเดนอุ้ยตาดุด้วยอุ้ยเฮ้ยตะกี้ตาเขาดุมากเลยอ่ะซ่อนไม่ทันอุ้ยปากเขายังดุอยู่เลยอ่ะปากเขาไม่อลุ่มเจาะแล้วอ่ะปกติแคนเดย์จะทำปากอลุ่มเจาะอุ้ยชอบจังเลยว่ะอุ้ยไม่ไหวแล้วจิกหมอนอย่าตีหัวเราอีกเลยอู้เนี่ยดูดิคือปกติอ่ะ
คือปกติแคนเดย์เขาจะทำปากอลุ่มเจาะเว้ยคุณไปดูโมเดลตัวละครก็ได้ถ้าใครมีอ่ะกดซูมดูได้เลยถ้าใครไม่มีลองส่องแถวๆแบบอะไรนะสารานุกรมตัวละครอ่ะคาแรคเตอร์อาร์คีฟดูอ่ะจะเห็นว่าจริงๆอ่ะโมเดลแคนเดย์ปกติเขาจะทำปากอลุ่มเจาะเหมือนอัลปาก้าแต่คือตะเกียบปากเขาแบบปากเขาเหมือนกำลังโกรธอ่ะแล้วเขาแบบว่าเขาเปลี่ยนปากไม่ทันน่ะน่ารักอ่ะคือเขาดุเว้ยไอ้ชื่อผมชอบว่ะดูท่าทางแคนเดย์เขาจะจบการศึกษาในที่พูดเป็นไอดอลเลยあなたたちの言う驚愕者は、R 村ではグラマパラと呼ばれています。彼らは R 村の一部であり、家族のように思っている者もいる。その重要な村人をあなたたちは道具として利用した。ウィドマーク。あなたたちをどうするのかしら。おやめください。どうかご慈悲を。自業自得だな。もう完全にใช่。สมควรโดน。の民ではありますが。私はあなたたちよりもこの道理を知っていますスカーレットキングの復活は戦争をもたらすのみであると戦争を好む者らの誰もいません本当の神が誰で全てを仕切っているのが誰かそんなことここに住む者たちは気にしていませんたとえ辛くとも苦しくとも私たちは今の生活を維持したいと思っているだけ戦争は人々から全てを奪い去りますそしてそれは到底背負いきれないあなたたちに覆いかぶさるえ、わかりました申し訳ございません知っていることを全て話しますどうかお許しをหน้าตามันดูหลอนมากเลยผิดจากตอนแรกที่ดูห้าวๆอ่ะスカーレットキング様復活の最適な生贄であると言いました彼らの命を使えば我々の願いが実現できると彼らのことはグラマパラと呼べ二度と間違った呼び名を聞かせるなはいその謎の人物は俺たちにスカーレットキング様復活の知らせを流し手伝うよう言ってきたんです見返りとしてスカーレットキング様の復活を約束すると。แล้วตอนนี้ผู้พิทักษ์หมู่บ้านที่ว่าพวกนี้เขาอยู่ไหน？わかりません。一。え？どういう意味で？俺の忍耐がすり減った数だ。三つ数。ครบสามมึงตาย。お前を殺す。お待ちよ。嘘はついていません。本当に知らないんです。あれは。彼が俺たちに毎晩お香であの人たちを誘い出すよう言ってきたんです。おお。決まった時点で引き渡す。เฮ้ยそれは謎の人物が彼らを連れ去れて。ขอพอพูดนิดนึงคือเหตุผลที่ซีโน่กล้าเค้นน่ะเพราะว่าก่อนหน้านี้จำได้ไหมในพาร์ทที่แล้วตอนฉากที่แล้วอ่ะที่เราคุยกับซีโน่อ่ะแล้วเราบอกว่าอะไรนั้นเราเล่าเรื่องเกี่ยวว่าเราเคยเจอเทพไม้จริงๆเออใช่ใช่เราเคยเล่าให้ซีโน่ฟังว่าเราเจอกับเทพกุสนาลีตัวจริงเลยอ่ะให้ซีโน่ฟังอ่ะแล้วตอนแรกอ่ะซีโน่แบบไม่แทบจะไม่เชื่อหูตัวเองอ่ะคือเขาก็ไม่อยากเชื่อเราหรอกแต่ว่าเขามองตาเรามองสีหน้าท่าทางเราอ่ะแล้วเขาดูออกว่าเราไม่ได้โกหกแล้วเขาก็พูดออกมาว่าจากการที่เขาทำงานแบบเนี้ยแล้วเขาคอยสืบสวนสอบสวนผู้ร้ายมานานอ่ะเขาจะสามารถแยกออกได้ว่าคนไหนที่พูดจริงแล้วคนไหนที่โกหกซึ่งเขาดูรู้ว่าเราไม่ได้โกหกว่าเราเคยเจอเทพไม้เพราะงั้นประเด็นก็คือว่าซีโน่เขารู้ว่าใครพูดจริงใครโกหกและการที่ไอ้หมอเนี่ยมันทำเป็นพูดว่าเอ้ยผมไม่ได้โกหกเลยผมไม่ได้โกหกแต่แสดงว่าซีโน่อ่ะดูออกว่าถึงจะท่าทางดูหลอนๆและดูปฏิเสธขนาดนั้นน่ะแต่มันกำลังโกหกอยู่เว้ยซีโน่เลยกำลังนั่งนับคือแบบว่าพอไอ้นี่มันพูดทีนึงแล้วซีโน่จับแบบจับเทสได้จับอาการผิดปกติได้ก็นับหนึ่งพอพูดอีกรอบว่าไม่ผมไม่รู้แต่ว่าซีโน่เขาดูออกไงว่าไอ้ไม่รู้ของมึงกับมึงโกหกก็นับสองเขาก็เลยกล้าเค้นในที่สุดไอเชียนนี่ก็เลยไม่กล้าเสี่ยงกันรอบที่สามเพราะกลัวจะแตกตายก็เลย
ยอมพูดว่าเนี่ยเป็นคนเอากำยานล่อไปเองอันนี้ไม่ได้โกหกแล้วไม่งั้นตายหาไอ้นี่โยนที่นี่ไงเห็นนะซีโน่บอกแล้วว่าอันนี้จริงถามต่อได้เลยคือซีโน่มาเช็คเว้ยว่าโกหกจริงเปล่าคือบางทีต่อให้คนบางคนมันทำอาการหลอนๆใส่ว่าผมพูดจริงครับผมไม่ได้โกหกครับคือมันก็โกหกได้คุณนึกออกไหมคือต่อให้คนที่คุณกำลังสืบสวนสอบสวนอยู่แม่งแบบจะออกอาการแบบกลัวเฮี้ยเลยแบบว่าหลอนจัดๆแล้วอ่ะแต่ทั้งหมดทั้งมวลนั่นน่ะสามารถเป็นการแสดงได้หมดเลยเว้ยซึ่งคนที่แบบว่าสืบสวนสอบสวนหรือทำงานด้านนี้มานานๆเก่งๆอย่างเช่นซีโน่เป็นต้นเนี่ยเขาดูออกครับเพราะงั้นเขาเลยเค้นได้เต็มที่เลยต่อให้ไอ้พวกเชี่ยนี่มันจะแสดงละครว่ากำลังกลัวก็ตามต้องถ้าแบบว่าถ้ารีดต้องรีดให้สุดอ่ะเพราะงั้นอ่ะถามต่อแล้วมึงพอจะเดาตัวตนของไอ้คนลึกลับพวกนี้ออกไหมหน้าตามันเหมือนดอทเทเล่เปล่าเมื่อน่าจะไม่จบแค่โดนตีหรอกไม่รอดทอลเล่ก็สการามุดปะวะมันจะเป็นใครไปได้อีกถ้าไม่ใช่พวกฟาตุยซีโน่เดินออกไปแล้วหน้าตึงเดินออกไปแล้วอ้าวไอ้เหี้ยปีประตูแรงด้วยเดี๋ยวก่อนเถอะมึงไม่ใช่ผมนึกคือผมนึกว่าซีโน่มันเดินคือทางที่มันเดินไปตะเกียบมันเป็นประตูไม่ใช่หรอวะคือผมเห็นว่าทางที่มันเดินไปตะเกียบมันเหมือนประตูบ้านเว้ยสะกดไม่ใช่คือตอนแรกผมนึกว่าซีโน่มันแบบมันเดินออกจากบ้านไปแล้วมันไปปิดประตูแรงๆอ๋อที่แท้ไม่ใช่มันมาอัดไอ้พวกเชียร์นี่ให้หลับここに住むグラマパラたちを連れて行こうとしたことがあるんだ。その時はグラマパラも村の一員であることを理由に断った。でも今思い出してみると、さっき出てきた謎の人物と目的が似ているんだ。そう言われてみれば、確かに氷霊院のやつが偽の情報を流し、過激派を騙してグラマパラを連れ出そうとしてるのかもな。自分勝手に人をこっちに送り込んで、また連れ戻そうだなんて。ก็คือน่าจะเป็นฝีมือคนในเมืองนั่นเองที่ทำงานสองต่อ。また強烈か。เฮ้ยวุ่นวายยังไงพวกปราดไอ้พวกชนชั้นอำมาตย์ไอ้สัตว์อย่าให้กูรู้นะตอนอยู่เมืองซูเมรุก่อนหน้านี้เซทเลียก็เคยบอกใช่ก็คือคำพูดนี้แหละสถาบันเป็นคนกระจายข่าวการฟื้นคืนชีพของราชาเดชเรตออกมาเองคืออันนี้เซทเลียบอกแล้วใช่มันจะตรงกันเลยข้อมูลเนี่ยあいつらは一体何のためにグラマパラを連れて行こうとしてるんだ強霊院は昔から人を道具としてしか見ていない動きにこういう変化があったのは彼らに何らかの用途を見出したからだろうなとにかく今はグラマパラたちを探し出すのが最優先だそうですねイザークも知らせを待っているでしょうしそろそろ行こう。村を出て手がかりを探すぞ。ああ。少し片付けをしてから出発しよう。よし。キャンディスは残ってこの過激派たちの処理をしてくれ。村の外のことは私たちに任せ。あ、フローブにキャンディスは来ないの？わかりました。おお。でここに集合。で、僕は来ないで。僕は来ないで。僕はไม่ได้หรอเสียงร่ำไห้ของโรงพยาบาลรักษาโรคเอซ่ามันขึ้นเป็นเควสใหม่แล้วอะซึ่งยังไม่ให้เพชรแปลว่ายังไม่จบโอเคเดี๋ยวเราออกไปจากบ้านนี้แต่ก่อนอื่นเราต้องอุ้ยหน้า6ด้วยแสดงว่านำโชคและพวกเชียร์เนี่ยนอนแถวบ้านเรียกแพนกิ้งป่ะอาคุยกับลุงอันปู่หน่อยみんなが無事でいてくれることを願うよ。มึงนอนเป็นนักศึกษาวิทยาทหารเลยสัตว์เฮ้ยคุยกับคู่นี้เอ้ยซีโน่ก่อนเพราะว่า
อาหารที่อร่อยที่สุดต้องกินท้ายสุดคุยซิโน่ก่อนโอเคปล่อยเขาครุ่นคิดต่อไปส่วนเราก็เมตาทั้งสองคนเลยไม่ว่าจะคุยคนไหนก็น่าจะเหมือนกันมั้งน่าจะรวบเพราะว่าเขาน่าจะคุยกันเองอยู่心配そうな顔だな。グラマパラたちのことを考えてるのか？ええ。できることなら直接探しに行きたい。私にとっては彼らも大切な仲間で、村の一員ですから。相変わらず、ここに強い貴族意識を持ってるんだな。ไม่เต็งไม่ใช่หมาเต็งเป็นแมวどこ行っても野良犬と同じさそんなこと言わないでくださいリシアあなただっていつでもここの一員になってเต็งเป็นแมวให้เราลูบพุงありがとうな加わりたいと思った時にはきっと話すよชอบจังเลยโอ้ยเสียงแหบชอบสองคนนี้เขาจังเลยอ่ะแบบว่าคือแคนเดสมีแล้วตอนนี้แต่ซีซูนนะคงต้องรอให้อนาคตเขารีรันกลับมาพร้อมกับตู้ไหนสักตู้หนึ่งที่มันน่ากดหรือไม่ก็รอให้เขาหลุดเลทจากตู้อะไรก็ได้เพราะว่าเขาเป็นสี่ดาวแต่ได้หย่าเนี่ยคือเราพลาดไม่ได้จริงๆเว้ยคือถ้าทำได้อย่าง C6 R5 เขาอะแบบเย่หลานอะแต่ไม่รู้ตอนนั้นจะมีทุนพอป่ะนะ